సివిల్ ఇంజనీరింగ్ స్టూడెంట్స్కి కామన్గా ఎన్కౌంటర్ అయ్యే ఒక డైలాగ్ ఏంటంటే మేస్త్రి మంచిగా చేస్తారు అని చెప్పేసి చాలా మంది స్టూడెంట్స్ అంటారన్నా ఇలా మేస్త్రితో కంపేర్ చేస్తున్నారు ఇలా. దాన్ని రాంగ్ తీసుకోవడానికి అక్కడ ఏం లేదు. యునో అక్కడ మేస్త్రి అనే అతను ఎంత కష్టపడతాడో తెలుసా. సో మేస్త్రి అనేవాడు ఏదో ఒక టూ మంత్స్లో మేస్త్రి అయిపోడు. కొన్ని ఇయర్స్ 10 to 15 years తను తన ఫ్యామిలీని వదిలేసి ఇంటి దగ్గర ఎక్కడికో టౌన్కి వెళ్ళి అక్కడ వర్క్ చేసి ఒక డైలీ లేబర్గా వర్క్ చేసి ఆ తర్వాత ఓవర్ ద టైమ్ ఎక్స్పీరియన్స్ ఎన్నో డ్రాయింగ్స్ చూసి ఎంతో కన్స్ట్రక్ట్ చేసి ఆ డైమెన్షన్స్ అన్ని గుర్తుంచుకొని దెన్ అప్పుడు తన ఓన్ ప్లేస్కి వచ్చి తన ఎక్స్పీరియన్స్ చూపించుకొని దెన్ ప్రాజెక్ట్స్ తీసుకుంటాడు. తనకున్న ఓవరాల్ ఎక్స్పీరియన్స్ కి తనకు బీటెక్ సర్టిఫికేట్ లేక సివిల్ ఇంజనీర్ అవ్వలేదు, తన దగ్గర డబ్బులు లేక కొన్ని కోట్లు ప్రాజెక్ట్ చేసే బిల్డర్ అవ్వలేదు. అంతే. దీన్ని ఎవడు రాంగ్ తీసుకోవద్దు. దిస్ ఈజ్ హౌ యూ హ్యావ్ టు కన్వే టు ద పీపుల్.